ตาบวม ค่ะ สวัสดีพี่น้องทางบ้านทุกท่านเนาะค่ะ ครับผม ค่ะ สวัสดีครับ มื้อนี้ สวัสดีครับ สวัสดีโอปอนะคะ ครับ สวัสดีครับ สวัสดีครับ ค่ะ สวัสดีพ่อแม่พี่น้องทางบ้านทุกท่านเนาะค่ะ โอ้ย กล้องนี่บ่ทันได้กดอยู่ ค่ะ ครบทุกกล้องแล้วเนาะค่ะ มันหลาย ครับ กล้องก็ต้องขออภัยเนาะค่ะ สวัสดีทางบ้าน ผู้ใดถืกเลขเมื่อวานดีใจนำเด้อค่ะ เข้าเทิงของเบิกทรัพย์ 044 แล้วก็เข้าสูตรคำนวณของโอปอ สูตรตัดของเพิ่นอีกต่างหากเนาะค่ะ แล้วก็เป็น ครับ ตัวเน้นพร้อม ครับ เพิ่นให้มา 23 มันออก 32 บาดนี้ ผู้ใดสิตามเนาะค่ะ ให้กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ กดกระดิ่งแจ้งเตือนไว้เนาะค่ะ รอไว้ พิมพ์ไว้นะคะ ผู้ใดรอแน่ สูตรเข้าตลอดชีพเนาะค่ะ ทั้งหมดก็จะเป็น 41 หางเนาะค่ะ เพิ่นก็บ่ได้แพงดอก เพิ่นก็แจกสูตรอยู่ ไว้สำหรับพ่อๆ แม่ๆ มีสูตรไปตัดเองเนาะค่ะ หรือว่าเซียนคำนวณทั้งหลายเนาะค่ะ เพิ่นเอาไปตัดสูตรเอาเนาะค่ะ บางทีหาเลขวิ่งแม่นๆ เนาะ โอปอเนาะ ครับ บัดนี้มาถามเพิ่นว่า เฮาเฮ็ดจั่งใดก็สูตรโอปอเนี่ย มันเป็นสูตรเต็มนะครับ ที่คุณพ่อเพชรบูรณ์ให้มาเนาะ แล้วทีนี้ผมก็เอาสูตรเต็มตรงนั้นน่ะ มาตัดของสูตรของเซียนเตี้ยนะครับ แล้วก็จะได้มา เดี๋ยว 20 กว่าหาง แล้วมาคัดเหลืออยู่แค่สี่หาง คัดเหลือ 23 นะครับ คัดเหลือแค่นี้นะครับ อันนี้คือคัดเหลือแค่นี้ ในวงกลม ในวงกลม แม่นบ่ แล้วก็มาคัดเหลือแค่นี้ครับ ในวงกลม หนึ่ง สอง สาม สี่ ใช่ ห้า หกหาง เจ็ดหางเนาะ แต่ว่าค่ะ แต่มันจะกลับเนาะ นี่นะครับ แต่ว่าให้กลับนำ กลับด้วย คือบนล่างนะครับ บนล่าง คือโอปอจะสรุปให้อยู่มื้อสุดท้าย ใช่ เพียงแต่ว่าเพิ่นติดธุระเนาะค่ะ ใช่ ผมไปเฮ็ดใบขับขี่บ่ค่ะ ใช่ ผมไปทำใบขับขี่ก็เลยวงกลมไว้ ผมตอนแรกผมจะเอาตัวนี้แหละออกมา แล้วทีนี้ผม มันให้คลิปบ่ได้ ใช่ มันบ่มีเวลาจักมื้อ 4 วันนะฮะ 4 วัน บ่มีเวลาให้คลิปเนาะค่ะ แต่ว่าก็ได้ปล่อยไปอยู่ คนก็เบิ่งหมื่นกว่าคนอยู่ อันนี้เป็นชุดเต็มตลอดชีพนะครับ ถืกเบิดปีเพิ่นว่า มันเข้า 23 เนาะ มันเข้า 23 อันนี้ ยังไม่หลุด วงกลมคือเข้า ยังบ่ทันหลุด ยัง พี่น้อง ยังครับ แต่มันเป็นชุดบนนะ มัน 44 ก็ถือว่าหลุดนะเบิกทรัพย์นะ แต่มันมาเข้าล่าง 23 นะ 32 ถ้าเบิ้ลมันหลุดใช่ไหม ถ้าเบิ้ลคือหลุดครับ อ๋อ นี่เป็นชุดบน ชุดบน แต่ว่า ชุดบน แต่มันมาเข้าล่าง ก็ทำให้ดูครับ สถิติที่ดูสำหรับคนที่ชอบเนาะ อันนี้คือสูตรนะครับ สูตรตลอดชีพเนาะ ไอ้วงกลมนี่คือสถิติที่เข้านะครับ สถิติที่เข้านะครับ ก็เลยเอามาให้พ่อๆ แม่ๆ ดูนะครับ เผื่อชอบ นับเบิ่งแน่จักงวดแล้วนะ โอ้ ปัวที่วงไว้ วงกลมปีหนึ่งหมดแล้วครับ ยังไม่หลุด ลองไล่ดูได้นะ แต่ว่ามันมีตรงแล้วก็มีกลับนะครับ แต่มันมา ตามสถิตินะครับ เนี่ย ลางเทื่อก็มาล่างสิล่ะค่ะ บางครั้งก็ ไม่นะ มันมีงวดนี้แหละที่มันมาล่างเนี่ย มันเพิ่งมานะครับ มันเพิ่งมา มันเพิ่งมาล่างเนาะ ใช่ ค่ะ ใช่ สถิติมันมาบนตลอด แต่ว่ามันแค่กลับหัว กลับตัว มันก็คือแคปไว้ครับ FC แคปไว้นะครับ ไม่ได้ห่วงนะ คืออันนี้ผมมาแบ่งปันสูตรนะครับผม บางท่านอาจจะว่า โอ้ย หลายตัว ซื้อยังไงก็ถูก อันนี้ไม่ใช่เนาะ คือให้ เป็นตารางเลข แคปไว้เป็นตารางเลขนะครับ สำหรับเซียนคำนวณเท่านั้น ใช่ ใช่ครับ หรือบ่กะผู้ใดฝันเนาะ ฝันแล้วก็มาเบิ่งในสูตร ใช่ มื้อนี้บ่รีรอต่องวดเลยเนาะค่ะเนาะ ต่องวด เพราะว่าย้านพ่อแม่พี่น้องซื้อบ่ทัน ครับ คือได้สูตรนี้นี่ โอปอเพิ่นยิงยาวเลยเด้ ถือว่ายาวเลยนะครับ แต่ว่าก็ให้ระวังบนล่าง ซื้อบนล่างไว้นำเนาะ ครับ กลับพร้อม มื้อสุดท้ายสิคัดให้เหลือหน่อยแม่นบ่ ใช่ ก็เหลืออยู่ประมาณห้าหกหางเนี่ยนะครับ วันสุดท้ายนะครับ แล้ววันนี้จะเป็นชุดคัดออกมาแล้ว ชุดคัดออกมา มันได้จักหาง มื้อนี้สิปล่อยจักหาง วันนี้ชุดเต็มก็อยู่ประมาณ 20 กว่าหางนี่แหละครับ 20 กว่าหาง ครับ งวดที่แล้วก็เข้านะครับ งวดที่แล้วเข้าอยู่นะ ใช้สูตรของแต่ละอาจารย์มาตัดออก ตัดออกนะฮะ แต่ว่าหันบ่คันได้ฟัน ใช่ ว่าสิคัดออกมา เนี่ย อีกรอบนึง นี่ที่วงกลมไว้ บางคนอาจจะเห็น บางคนอาจจะไม่เห็นนะครับเนาะ คนเบิ่งหลายอยู่ค่ะ ใช่ คนดูหลายอยู่ใช่ไหมครับ แต่ว่าสิเบิ่งเป็นเบิ่งบ่เป็น ใช่ คือผมวงกลมเน้นให้อยู่นะครับ คือเป็นชุดตัดออกมา วงกลมให้เพิ่นยังถามว่าเน้นตัวใด ยังว่าอยู่ลางเทื่อ ครับ จะมีอยู่แค่นี้นะครับ คือเน้นในวงกลมเนาะ ใช่ ระบายสีไว้ให้อยู่ ครับ งวดที่แล้วก็มี 23 25 03 05 69 65 61 ครับ มันมาออก 23 มันออก 32 มันออก เนาะ 32 มาออกเลขล่าง ถามว่าหลุดไหม มันก็ถือว่าหลุดนะครับผม มันไม่ตรงเนาะ แต่ก็เป็นแนวทาง มันก็เป็นไปได้หมด ใช่ ขอให้เลขมันเข้า เอฟซีก็ต้องซื้อบนล่างไว้ด้วย ครับ เผื่อชอบเนาะ จ้า บนล่างไว้เลย อย่างเบิกทรัพย์นี่ ออกบนก็ถืก ออกล่างก็ถืกนะ ครับ ซื้อกันไปหมด คันซื้อแต่ล่างเลขบนออกก็บ่ได้เงินได้ ครับ แต่ถามว่าถูกไหมก็ถูกนะครับ ถูกอยู่นะฮะ ถูกอยู่ ถูก ก็พอได้อยู่นะครับผม แต่เบิกทรัพย์จะได้เยอะหน่อยนะครับ เบิกทรัพย์ ได้ทั้งบนทั้งล่างเลย คือว่าฝันต่องวดนะ ฝันต่องวด อันนี้เป็นความฝันว่าก่อนที่จะดูสูตรเนาะ ค่ะ ฝันช่วงตี 4 ตี 4 ตี 5 นี่แหละครับผม ประมาณตี 4 กว่าๆ อ่ะ ผมลุกออกมาทำธุระเสร็จแล้วผมก็เข้าไปนอนต่อ ปรากฏว่าฝัน ฝันว่ามียายอายุประมาณสัก 60 นี่แหละ มาถามผมว่าอยากถูกเลขไหม เนาะ โอ้ เออ ผมก็อยากถูกสิยาย ทำไม มีใครไม่อยากถูกเลขบ้าง เออ แล้วยายถูกไหม ยายถูก ยายถูก 90 กับ 80 ว่าอย่างนี้เนาะ โอ้ มีบ่ล่ะอยู่ในหั่น ไม่มี สูตรผมไม่มี เขียนไว้อีกแผ่นนะว่าเป็นเลขฝัน แยกไว้อีกแผ่นนะคะ โอปอ แยกยังไง เบิกทรัพย์ กระดาษอยู่ไหน อยู่ในถุงน่ะ เขียนว่าฝันไง เผื่อเอฟซีเขาจะตามเลขฝัน โอ้ เผื่อฝัน แม่น มันก็สิน้อยกว่าสูตร มันก็สิน้อยกว่าสูตรไง โอ้ บางคนก็เอาเลขฝัน อันนี้คือฝันส่วนตัวเนาะ ฝันนะครับ โดนๆ ฝันเทื่อก็เคยแม่นอยู่เด้ เขียนว่าฝันนะ ฝัน ฝันโอปอ ค่ะ คือแยกส่วนเนาะ ฝันกับสูตรเนาะ เอายกเลขฝันก่อนก็ได้ค่ะ ฝันนะครับ แล้วเดี๋ยวเล่ายังไม่จบ เหรอ แล้วทีนี้แกก็ขึ้นไปบนบ้าน เป็นบ้านสองชั้น เป็นบ้านไม้นะฮะ แล้วแกก็ขึ้นไป แทนที่จะขึ้นไปบนบ้านนะ ไปปีนเสาบ้าน เออ ไปจับสายไฟแล้วไฟช็อต ทีนี้ ไฟช็อต ตกลงมาครับทีนี้ เออ ตกลงมาจากเสาเนาะ ปากฉีกเลยนะ ปากฉีกนะ ปากฉีก ปากทางด้านขวานี่ก็ฉีกออกมาเลย แต่ว่าไม่เสียชีวิตนะครับ เอฟซีช่วยคอมเมนต์ดูนะว่าจะแปลเป็นตัวไหน แต่ว่าไม่ตายนะ ไม่เสีย แต่ว่าถืกเลขบ่ แกบอกว่าแกถูกเลข 80 90 โอ้ ยกให้เบิ่งเลย ครับ อันนี้คือความฝันผมเนาะ 80 90 เนาะ อันนี้ความฝันก่อนนะครับ ความฝันส่วนตัวนะครับ ซูมก่อน จะนิ่งๆ นะคะ อันนี้ฝันนะคะ แต่ว่ามันไม่เข้ากับสูตรเนาะ ฝันน่ะ ไม่เข้ากับสูตร ก็เลยหยิบให้ดู ถ้ามันเข้าก็ดีไป อันนี้มันบ่เข้า สำหรับผู้งบหน่อยอยากตามเลขฝันเนาะค่ะ บางคนก็ เดี๋ยวๆๆ ห้องกระซุ่ม เอ้า เออ เพราะมันตัวหน่อยนะ แนมบ่เห็น 90 80 นี่แหละครับ เออ เพิ่งซูม จับไม่นิ่งมากแล้ว บ่ได้มุมกล้อง นี่ความฝันเด้อค่ะพี่น้อง บาดนี้เลขสูตรค่ะบาดนี้ เลขสูตรใช่ไหมครับ เลขสูตรเนาะ เลขสูตร เอฟซีอย่าเพิ่งว่าเยอะนะ อันนี้มันเป็นชุดเต็มนะครับ ผมเอาชุดของเซียนเตี้ยมาตัดที่ว่า 10 เดือนยังไม่หลุดนะครับ มาจากไหน คือเอาตัวเลขที่ออกอาทิตย์ที่ท่านเคยแจกสูตรไปเนาะ ผมก็เอามาตัด ผมก็ลองไล่ดู ปรากฏว่าภายใน 10 เดือนเนี่ยของแกก็ไม่หลุดนะ ผมก็เลยมาตัดงวดเมื่อกี้แหละได้ 23 ก็ถือว่าโอเคอยู่นะครับ ก็ถือว่าโอเคอยู่นะครับ วันนี้เป็นชุดเต็มมี 24 หางนะครับ มี 24 หางนะครับ เดี๋ยวใกล้ๆ วัน ใกล้ๆ วันเดี๋ยวผมจะไอ้นี่ให้ จะคัดเหลืออยู่แค่ 5 หาง 4 หางประมาณนี้นะครับ อันนี้ต่องวดไว้ก่อนเนาะ เห็นไหมครับ ให้เอฟซีไปคัดเบิ่ง ใช่ อันนี้คัดมาแล้วเนาะค่ะ คัดมาแล้วครับ สำหรับผู้บ่เห็นเนาะจ้ะ เดี๋ยวสิอ่านสู่ฟัง เตรียมสมุดปากกาเนาะค่ะ จดไว้เนาะ ครับ ผู้เฒ่าเพิ่นสิตาบ่ดี เพิ่นแนมบ่เห็นก็มีเด้ เดี๋ยวแป๊บนึงเด้อ ยกค้างไว้หน่อยนะ มันหลายกล้อง ค่ะ มี 49 28 เพราะว่าถือนานไม่ได้นะครับ ยกเลขนานไม่ได้นะครับ เดี๋ยวๆ ผม สิอ่านมันบ่ได้ อัน ถอยหลังอีกก็ได้ โอ้ปอ เออ มันบ่เห็น 49 28 30 21 36 41 46 27 39 45 26 02 31 24 37 25 48 35 29 34 04 47 ค่ะ ไปคัดดูอีกรอบนะคะเนาะ เป็นแนวทางเนาะค่ะเนาะ ครับ ให้เอฟซี ก็เป็นแนวทางนะครับ ไปคัดเอา เอฟซีครับ เป็น ความเชื่อส่วนบุคคลเนาะ ต้องใช้วิจารณญาณ อันนี้ในการรับชม ต่องวด คัดมาคร่าวๆ ครับ ต่องวด ตามสูตร ไว้ก่อน คัดตามสูตรเนาะ ครับ เอฟซีก็ลองไปพิจารณาเบิ่งอีกรอบหนึ่ง เดี๋ยวโอปอพิจารณาแข็งๆ ครับ ไปปรึกษาหลายๆ อาจารย์แล้วสิมาเว้าสู่ฟังเนาะค่ะ หรือว่าใครมีหลัก 10 หลักหน่วยที่แม่นๆ ก็ลองมาตัดสูตรนี้ดูนะครับเนาะ ว่ามันจะเข้าไหมนะครับ อันเฮาตัดแบบใดก็ค่ะ ก็มาตัดสูตรนี่แหละครับ สูตรนี้เลย มาตัดตรงนี้เลย เพราะว่าผมว่ามันดูสถิติของเซียนเตี้ยมันเข้าเป็นประจำนะ ผมก็เลยว่า เออ มีความมั่นใจในส่วนตัวเนาะ ครับ คือเราไปหาเลขวิ่งมา ใช่ เลขวิ่งมา